계속되는 기침, 그냥 감기일까요? 기침은 몸을 보호하는 반응입니다. 하지만 3주 이상 지속된다면 단순 감기가 아닐 수 있습니다. 첫 번째로 후비루 증후군, 콧물이 목 뒤로 넘어가 기침을 유발합니다. 두 번째는 역류성 식도염, 특히 밤에 기침이 심하고 속이 쓰리다면 위산 역류 가능성이 있습니다. 세 번째는 천식, 찬 공기나 운동 후 기침이 심해진다면 기관지 과민 반응일 수 있습니다. 네 번째는 흡연이나 미세먼지 노출, 기관지 점막이 계속 자극을 받습니다. 다섯 번째는 폐질환, 가래에 피가 섞이거나 체중 감소가 동반된다면 즉시 확인해야 합니다. 기침은 소리로만 판단하면 안 됩니다. 기간, 강도, 동반 증상, 이 세 가지가 중요합니다. 특히 밤에 악화되거나 숨이 차다면 검사가 필요합니다. 몸은 기침으로 이상 신호를 보냅니다. 단순 감기인지 경고인지 지속 시간이 구분 기준입니다. 오늘 내용이 유용했다면 구독, 좋아요, 알림 설정 잊지 마세요.